ఒక పెద్ద అడవిలో ఒక చురుకైన కోతి ఉండేది. అదే అడవిలోని నదిలో ఒక బలమైన హిప్పో కూడా ఉండేది. హిప్పో తన బలాన్ని చూసి చాలా గర్వంగా ఉండేవాడు. ఈ నదిలో నన్ను మించినవాడు లేడు అని అందరికీ చెప్పుకునేవాడు. ఒకరోజు కోతి నది ఒడ్డుకు వచ్చి హిప్పోను చూసింది. కోతి నవ్వుతూ అంది, బలం మాత్రమే సరిపోదు, తెలివి కూడా కావాలి. హిప్పో కోపంగా, నన్ను మించిన తెలివి నీకుందా అని అడిగాడు. కోతి ఒక పోటీ ప్రతిపాదించింది. నది అవతల ఉన్న అరటి చెట్టును ఎవరు ముందుగా చేరతారో వాళ్లే గొప్పవారు. హిప్పో వెంటనే నదిలోకి దూకాడు. కాని నది మధ్యలో గట్టి ప్రవాహం ఉండడంతో నెమ్మదిగా ముందుకు వెళ్లసాగాడు. కోతి మాత్రం చెట్లమీద నుంచి దూకుతూ కొమ్మలు పట్టుకుని త్వరగా అవతల చేరింది. అక్కడ అరటిపళ్ళు తింటూ హిప్పోను చూసి అంది, బలం ఉంటే సరిపోదు, తెలివిగా ఆలోచిస్తేనే విజయం. హిప్పో తన తప్పు తెలుసుకుని, నిజమే, నేను గర్వించాను, నువ్వు నాకు మంచి పాఠం నేర్పావు అన్నాడు. అప్పటినుంచి హిప్పో గర్వాన్ని విడిచిపెట్టి అందరితో స్నేహంగా ఉండసాగాడు.